ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދެއްވިހާ ނިޢުމަތްތަކަށް ހަސްތީ ތެރޭ އިންސާނުންނަށް ޙައްޤުވާ ޙަމްދާ ޝުކުރު ކުރަމޭ އަނާ ﷲ އަށް. ލެއްވުމަށް ކުރަމޭ ދުޢާ ކައު ސާހިބަށް ޞަލަވާތް ސަލާމް ލެއްވުމަށް އާލުންނަކީ އަޞްޙާބުންނާ ހިމެނޭ ގޮތަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މުބާރާތުގައި ވާދަކުރާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ކަނޑުތަކަކީ އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމަށްވެސް އޭގެ އަސަރު ފޯރާފައިވާ ކަނޑުތަކެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ އެންމެ ކުރީއްސުރެން މި ކަނޑުތަކުގެ މަތީގައި ބިނާވެފައިވާ ދިރިއުޅުންތަކެއް. އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމުން ފެށިގެން އެކި އެކި ކަންކަމުގަ އަޅުގަނޑުމެންގެ ސަގާފަތުގައިވެސް ގުޅި ލާމެހިފައިވާ ކަމެއް. އަދި ހަމައެއާއެކު މި ކަނޑުތަކުގައި ދަތުރުކުރުމަށްޓަކައި އަޅުގަނޑުމެން އެންމެ ކުދި ބޮއްކުރާތަކުން ފެށިގެން ބޮޑެތި ނަވަށް ބަން އިރު އަޅުގަނޑުމެންގެ ކިއްސަރު ވަޑާމުން އަޅުގަނޑުމެންގެ ފަންނުވެރިކަމާ، ފާޑުވެރިކަމާ، ހުނަރުވެރިކަން ވަރަށްވެސް ފުރިހަމަ ދައްކާދޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ކިއްސަރު ވަޑާމުން ދިވެހީންގެ ފަންނުވެރިކަމާ ފާޑުވެރިކަން ދައްކުވާދޭ. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގައި ކޮންމެ އޮޑިއެއް ބެނުމުގައިވެސް އެންމެ މުހިއްމު އެއް ކަމަކީ ލަކުޑި ހިޔާރުކުރުން. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މި ގޮތްތަކުން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ، އަޅުގަނޑުމެންގެ ކިއްސަރު ވަޑާމުގައި އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ ލަކުޑި ހިޔާރުކުރުންކަން. އާދެ، ދަންނަވަންތޯ، ލަކުޑި ހިޔާރުކުރުމުގައިވެސް އާދައިގެ ލަކުޑިއެއް ނޫން އިނގޭތޯ އަޅުގަނޑުމެންގެ ކާބަފައިން ހިޔާރުކޮށް އުޅުނީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މާހައުލުން މިފެންނަ މަދޮށި، ފުނަ، ނިރޮޅު، މިފަދަ ލަކުޑިތައް އަޅުގަނޑުމެންގެ ކާބަފައިން ހިޔާރުކޮށް އުޅުނީ އެބޭބޭފުޅުންގެ ތޫނުފިލިކަން ދައްކުވާދޭތީ. އަދި ހަމައެއާއެކު ދަންނަވަންތޯ، ނިރޮޅު ފަދަ ދިވެހި ރުކުގެ ލަކުޑި ފަދަ އެންމެ ވަރުގަދަ ލަކުޑިތައް އަޅުގަނޑުމެންގެ ކާބަފައިން ހިޔާރުކޮށް އުޅުނީ، އެ އޮޑިތަކަށް ފެން ނުވަންނާނެ ފަދަ ލަކުޑި، އެ އޮޑިތަކަށް ފެން ނުވަންނާނެ ގޮތަށް ހެދުމަށްޓަކައި. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މި ލަކުޑި ހިޔާރުކުރުމުގެ ކަންކަމުގައި ކިއްސަރު ވަޑާމުން ދިވެހީންގެ ފަންނުވެރިކަމާއި ފާޑުވެރިކަން ދައްކުވާދޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކިއްސަރު ކުރުމަށް ބޭނުން މިކުރާ އާލާތްތަކަކީ އެންމެ ކުރީއްސުރެން އަޅުގަނޑުމެން ދިވެހީން އަމިއްލަ އަތުން ހަދާ އުޅުނު އާލާތްތަކެއް. ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެން މި ދެކޭ ފަދަ ކަރަންޓު ކީހާ ކަރަންޓު ރޮންދާ ނެތް ޒަމާނެއްގައި އަޅުގަނޑުމެންގެ ކާބަފައިން ގެންގުޅުނީ އަމިއްލަވަންތަ ދިވެހި އުފެއްދުންތަކެއް. ދަންނަވަންތޯ، މާމުގުރު ކީސް ފުރޯ، ވަކަރު ލަފާ ދައްޗަކީ މީ އަޅުގަނޑުމެންގެ ސަގާފަތުގައިވާ ކަންކަން. އަޅުގަނޑުމެންގެ އަމިއްލަ މަސައްކަތެއް ކަމުގައިވާ ކިއްސަރު ވަޑާން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދިވެހިން ބޭނުންކޮށް އުޅުނު އާލާތްތަކެއް. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ކިއްސަރު ވަޑާމުން ދިވެހިންގެ ފަންނުވެރިކަމާ ފާޑުވެރިކަން ދައްކުވާދޭ. އެއީ އަޅުގަނޑުމެންގެ ލަކުޑި ހިޔާރުކުރުމުން ވީކަމުގައި ވީނަމަވެސް، ނުވަތަ ބޭނުންކުރާ އާލާތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް މިކަންކަން އެނގެންދޭ. ދަންނަވަންތޯ، ކިއްސަރު ކުރުމުގައި އަޅުގަނޑުމެންގެ ދިވެހިންނަކީ ވަރަށްވެސް ފަންނުވެރި ބައެއް. އެންމެ ފުރަތަމަ ކަމަކަށްވެސް ކަމަޅި މަތީ ފަށަން ބެހެއްޓުމަކީ އަޅުގަނޑުމެންގެ ކިއްސަރު ވަޑާމުން ފެނިގެންދާ ކަމެއް. ބިންމަތީގައި ސީދާ ފަށަން ބެހެއްޓުމުގެ ބަދަލުގައި އެ ހަލާކުނުވާ ގޮތަށް ސަލާމަތީ ގޮތަކަށް މިކަންކަން އަޅުގަނޑުމެންގެ ކާބަފައިން ކޮށް އުޅުނު. ދަންނަވަންތޯ، ދެން ބަލާލަމާތޯ، ކަވަރުނާ އަޅައިގެން ކިއްސަރު ކުރަން ފެށުމަށް. ކިއްސަރު ކުރަން ފެށުމުގައި ވެސް ކަވަރުނާ އަޅައިގެން އެ ގެންނަ ބައްޓަމަކީ މިއަދުވެސް އަޅުގަނޑުމެން ދެކޭ ވަރަށްވެސް ފުރިހަމަ ކަމެއް. އަދި ހަމައެއާއެކު ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކިއްސަރު ވަޑާމުގައި ބޭނުންކުރާ އުކުޅުތަކީ ވެސް މިއަދު އަޅުގަނޑުމެން ދެނެގަންނަންޖެހޭ ކަންކަން. ދަންނަވަންތޯ، ދެ މަޑޫ ދޭތެރެ ހިންމި ބެއްދުމަށް ދިވެހި ރުކުގެ ބޮނބި އަޅުގަނޑުމެން ބޭނުންކޮށް އުޅުނީ. މިއަދު އަޅުގަނޑުމެންގެ ބޮޑެތި ކްރޫޒް ލައިނަރތަކުގައި ފެންނަ، ކްރޫޒް ލައިނަރތައް އުފެއްދުމުގައި މިފަދަ އާލާތްތައް ބޭނުންކޮށް އެބަ އުޅޭ. ދަންނަވަންތޯ، ފައިބަރު އަޅާފަ އިންޖީނު އެޅުކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދިވެހި ގޮތްތަކަކީ މިއަދު ކިއްސަރު ވަޑާމުން ދިވެހިންގެ ފަންނުވެރިކަމާއި ފާޑުވެރިކަން ދައްކުވާދޭ ކަމެއް. އާދެ، ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކިއްސަރުކަމަށް ގެނެސްފައިވާ ފުރިހަމަ ކަމަކީ، މިއަދު އަޅުގަނޑުމެންގެ ފަންނުވެރިކަމާ ފާޑުވެރިކަން ދައްކުވާދޭ ކަމެއް. އައްޑޫ ޔާހުންބަރާހާ ދެރިއަނާ މަޝްހޫރުވެގެން ދިޔައީ އޭގެ ރީތިކަމަށް. އަދި ހަމައެއާއެކު މިއަދުވެސް އަޅުގަނޑުމެންގެ ކަނޑުތަކުން ފެނިގެންދަނީ އެ ފުރިހަމަ ބައްޓަމާ އަޅުގަނޑުމެންގެ ދިވެހިވަންތަ ބައްޓަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ކިއްސަރު ވަޑާމުން ދިވެހިންގެ ފަންނުވެރިކަން ފާޑުވެރިކަން ދައްކުވާދޭ އެންމެ މުހިއްމު އެއް ކަމަކީ މި ބައްޓަމެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ބޮޑު ބިޔަ ރާޅުތަކާ ދެކޮޅަށް ނުކުތުމަށްޓަކައި، އޭގެ ދުވެލި ބާރު ކުރުމަށްޓަކައި، އޭގެ ވަކި ބައްޓަމަކަށް އަޅުގަނޑުމެންގެ ކާބަފައިން އެ ބިނާކޮށް އުޅުނު. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އޭގެ އެ ޒަމާނުގަ ހަނގުރާމަމަތީ އެންމެ މުހިއްމު އެއް އުކުޅެއް ކަމަށްވާ ކަޅުއޮށްފުންމީގެ ފަރުމާކުރުމަކީ ވެސް މިއަދު އަޅުގަނޑުމެން ދެނެގަންނަންޖެހޭ ކަންކަން. އޭރު މިފަދަ އާލާތްތަކެއް ނެތް ޒަމާނެއްގަ އެފަދަ ރީތި އޮޑިދޯނި ފަހަރުތައް ބަނެ އަދި އޭގެ އެކި އެކި ބޭނުންތައް ކުރަމުން އައި. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މިފަދަ އަޅުގަނޑުމެންގެ ކިއްސަރު ވަޑާމުން ދިވެހިންގެ ފަންނުވެރިކަމާއި ފާޑުވެރިކަން ނުހަނު ފުރިހަމަ ދައްކުވައިދޭ. އާދެ، ލަކުޑި ހިޔާރުކުރުމުން ފެށިގެން، އަދި ލަކުޑި ހިޔާރުކުރުމުން ފެށިގެން، ކިއްސަރު ކުރުމުގައި، އަދި ކިއްސަރު ކުރުމުގައި ބޭނުން ކުރާ އާލާތްތަކުން ފެށިގެން، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކާދޭ. އަދި ހަމައެއާއެކު ކިއްސަރު ކުރުމުގައި ބޭނުންކުރާ އުކުޅުތަކާ ގޮތްތަކާ ވަށައިގެންވާ މާހައުލުން އެ ނެރޭ ރޯދިއަކީ މިއަދު އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ވިސްނުންތެރިކަން ދައްކުވާދޭ ކަންކަން. އަދި ހަމައެއާއެކު ކިއްސަރުކޮށް ނިމުމުން އޭގެ ފުރިހަމަކަމާ މިފަދަ ކަންކަން އަޅުގަނޑުމެން މިއަދު ވަޒަންކޮށްލަން އެބަ ޖެހޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ސަމުގާއަށް މިސްރާބު ހިފަމުން މި ކަނޑުތަކާ ދެކޮޅަށް ނުކުތް ބައެއް. އެކި އެކި ގޮތްގޮތުން އެއީ ހަނގުރާމަމަތީ ކަމުގައި ވީނަމަވެސް، ނުވަތަ އާންމު އާމްދަނީ ހޯދުމަށްޓަކާ، މަސްވެރިކަމަށްޓަކާ މިފަދަ އުޅަނދުތަކެއް ބަންކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ކާބަފައިން ދައްކުވައިދިނީ ލާމަސީލު ނަމޫނާއެއް، މަސައްކަތްތެރިކަން ދެމެހެއްޓުމުގެ ނަމޫނާއެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާން ޖީލަށް މިފަދަ މަސައްކަތްތެރިކަން ދަސްކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ކުރިއަށްތާގައި ވެސް މި ސަގާފަތް ދަމަހައްޓަން އެބަ ޖެހޭ، ނަގަހައްޓަން އެބަ ޖެހޭ. އެހެން ކަމުން އަޅު ދަންނަވާނީ، ކިއްސަރު ވަޑާމުން ދިވެހިންގެ ފަންނުވެރިކަމާ ފާޑުވެރިކަން ދައްކުވައިދޭ. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ ކުރިއަށްތާގައި ވެސް މިފަދަ މަސައްކަތްތައް ދެމެހެއްޓިގެން ދިއުން. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته.